ఇది జాక్ ఫ్రూట్ పలావ్ అన్నమాట. మా అబ్బాయి కుండలో పలావ్ తెప్పించాడు నాకు ఇష్టమని. చూశారు కదా పాట్లో. ఇది కట్ చేయడానికి ఇంత శ్రమ పడుతున్నాను చూడండి. చాలా బాగుంది, ఏదో వెరైటీగా ఉంది. ఇక్కడ కట్ చేస్తున్నాడు. నేను అది ఓపెన్ చేయి, పక్కన పెట్టు. బిర్యానీ అలా ఉందన్నమాట. దాన్ని అడుగు నుంచి కలపాలట. వాడు మెసేజ్ ఇచ్చాడు, ఇదిగో చూడండి మెసేజ్ చేస్తున్నాను. ఇలా కలపాలని చెప్పాడు. మిక్స్ ఇట్ వెల్, ఎంజాయ్ లైక్. సో పెన్ తీసుకోరా, కలపాలి.